సరే కానీ నాకు ఒక డౌట్ ఉందన్న చిన్నప్పటి నుంచి. బాప్తిజం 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 అంటున్నారు. అసలు బాప్తిజం అంటే ఏంటి? ఒక్కొక్కరు ఒక్కొక్క రకంగా చెప్తున్నారు. బాప్తీసం అనేది చాలా మంది చాలా రకాలుగా తీసుకుంటూ ఉంటారు బ్రదర్. కొంతమంది పెళ్లికి తీసుకుంటారు, కొంతమంది ఇంట్లో తల్లిదండ్రులు చెప్తే బాప్తీసం తీసుకుంటారు, కొంతమంది స్నేహితులు చెప్తే బాప్తీసం తీసుకుంటారు, కొంతమంది వేరే వాళ్ళు బలవంతం ద్వారా కూడా బాప్తీసం తీసుకుంటారు, పాస్టర్ బలవంతం చేసినా కూడా బాప్తీసం తీసుకుంటారు. అసలు ఎందుకు వాక్యానుసారమైన బాప్తిజం ఏంటి? వాక్యానుసారం అంటే నాకు పెద్దగా తెలియదు. వాక్యం తెలిసిన పాస్టర్ గారి దగ్గరికి వెళ్ళి మనం అడిగి తెలుసుకున్నాం. పాస్టర్లు కూడా ఒక్కో పాస్టర్ ఒక్కో రకంగా చెప్తున్నాడు కదన్నా. 100 పుట్టిన పిల్లలకే బాప్తిజం తీస్తున్నారు. వాక్యానుసారం అయితే మనం అగ్రి అయ్యి నమ్మి ఫాలో అవుతాం. నేను తీసుకోవాలనుకుంటున్నాను. సరే, అక్కడ పాస్టర్ గారు ఉన్నారు, పాస్టర్ గారిని అడిగి తెలుసుకున్నాం. ఎందుకంటే పాస్టర్ గారు వాక్యానుసారంగా మనకి బాప్తీసం గురించి చెప్తారు జాకబ్ రాజు. పాస్టర్ గారు ఎవరన్నా ఆయన? సరే, అక్కడ పాస్టర్ గారు కూర్చోన్నారు, ఆ పాస్టర్ గారు ఓకే అన్న.